찍어주시면 안 돼요? 받아주세요. 안녕하세요. 뭔가 이제 법원에다가 그림 투표 용지가 아니라 보조 용구가 이제 도입될 수 있도록 다시 이제 올려졌어요. 그래서 보조 용구가 이제 시각장애인에게만 이거 이런 거요. 이런 거를 만들어 달라고 했는데 점자를 내주면서 일어나는 순간 좀 네. 법원에서도 이거 가능하다. 지난 문재인 대통령 재판에서 이겼어요? 네, 2심 이겼습니다. 20까지 그리고 지난 문재인 대통령께서도 해준다고 했는데 안 해줬거든요. 네. 죄송할 거 요거 없어요. 비용 얼마나 드는지 하고 왜 안 되는지 보고를 비용이 감사합니다. 내가 잘 챙겨볼게요. 그리고